వస్తలేదు పాట ఇంకోటి వాడమ్మా పోషమ్మ పుదేర కపాయనే పోషమ్మ పుదేర కపాయనే పోషమ్మ పుదేర కపాయనే పోషమ్మ పుదేర కపాయనే అపరరి పాయనే పోషమ్మ పుదేర కపాయనే పోషమ్మ పుదేర కపాయనే అపరరి పాయనే పోషమ్మ పుదేర కపాయనే పోషమ్మ పుదేర చురుకునే నిన్న కొట్టాలనుకుంటున్నా చెప్తుంది బయట కొడతాను నిజమే కానీ అది మొత్తం ఏమో ఎవరు చాలా కాలేదు ఎవరెప్పటి గడి చెప్పు జ్వరం వచ్చిన అది ఏమైంది చెప్పు చేద్దామా పండింది పండి అవు అట్లా అయిపోయిందమ్మా మనం మేము చిన్నగా ఉన్నప్పుడు మీరు పండుగ ఎట్లా చేస్తారు ఒక పిల్ల కూడా పదం కూడా పడుతుంది అంటే ఇప్పుడు నేను వాడొచ్చిన పాట ఏది పాటనా మేము చిన్నగా ఉంటాం కదా అప్పుడు ఈ పండుగ ఎట్లా చేస్తారు మేము చిన్నగా ఉన్నప్పుడు ఎట్లా చేస్తారు ఎట్లా ఎట్లా చేస్తారు కష్టం చేస్తున్నాం ఈ పండుగ ఎట్లా చేస్తుంది ఇప్పుడు పండుగ అప్పటి పండుగ ఏమన్నా భేదం ఉన్నదా అని భేదం ఏం లేదు అప్పటోళ్ళు చంద్రమ్మ నేను లచ్చమ్మ కూరు సాయమ్మ మాయమ్మ రాజమ్మ రాజమ్మ బొంతేళ్ళు అంతమ్మ భీమ్సిన్ని పోషమ్మ గూడుడు పోషమ్మ రుక్కమ్మ పెద్ద మనిషి రుక్కమ్మ రుక్కమ్మ మా ఆడలే ఆ మంది పదము ఇప్పుడు పాటలేరు ఇప్పుడు వాటలేరు మీకు పెద్ద మనిషి అంతా రుక్కమ్మ పెద్దమ్మ కదా రుక్కమ్మ రుక్కమ్మ ఆమె ఎప్పుడు వచ్చిందో నాకు తెలియదు ఇక చంద్ర పెయింట్ అయింది కూడా నాకు తెలియదు చంద్రశీలమ్మదా నేను అప్పుడు సంతోషం కొనుక్కొని ఎత్తుకొని బొంబాయి పోయినా బొంబాయి నీ పెద్దపేట బొంబాయి పోయినా ఇక నేను అక్కడనే ఉన్నా నేను 3 సంవత్సరాలు విన్నాను 3 సంవత్సరాలకు అయినాక మీ నాయన ఏమైనా అంటే ఎండినా నేనే ఉండము ఊళ్ళో పోయి ఆకాశమాన చేసుకొని బతుకుతాను అంటాను అని ఆ సంతోషం ఎత్తుకొని వచ్చిన విజయ్ నేను మళ్ళీ వద్దకు వచ్చి సంసారం చేసిన వీడికైనా నా రెక్కలు గట్టిగా ఉంటాయి అనుకో నా ఎప్పుడు చూడలేదు నాకు అంత లేవురా వస్తలేనే ఊళ్ళకు ఊరు అంతా ఎవరిది వాళ్ళు అయింది కదా ఇప్పుడు ఈ పండుగ అందుకే చేస్తున్నాం మళ్ళీ కలవాలని మేము మా పెద్దమ్మోళ్ళు మర్చిపోలేరా నేను రుక్నక్క అందరు మర్చిస్తారు అట్లా అంటే నేను అందుకే ఈ పండుగ మళ్ళీ స్టార్ట్ చేసినాం మంచిగా పండుగ చెప్పాలి పండుగ ఎట్లున్నది ఇట్లా పండుగ మంచిగా చేయాలి ఊరికి మంచిది చాలా మంచిది నా పానము 3 నెలలు జీవొచ్చింది బిడ్డ
వచ్చింది ఇద్దరు వచ్చినారు. నరసింహ డబ్బులు మీరే కొట్టిరా? పైసలు ఇచ్చారా మంచిగా? అక్కడ